หลับบ่ตื่น ฟื้นบ่มี หนีบ่พ้น ทุกคนต้องตาย เกิดมาแล้ว ต่อให้เจ้ามีเงิน 100 ล้าน พยาบาลก็เอาบ่อยู่ ต่อให้เจ้ามีเงิน 1,000 ล้าน เจ้าก็ซื้อลมหายใจมื้อวานนี้บ่ได้ เกิดมาแล้วต้องตาย บ่ว่าคนดี บ่ว่าคนรวย บ่ว่าคนมี บ่ว่าคนทุกข์ เกิดมาแล้วทุกคนต้องตาย ถ้าบ่อยากตาย จงเจริญอานาปานสติ เพื่อจะไปตัดกรรมตัดเวร เพื่อจะออกจากความมี ความเป็น ความตายเนาะ อย่าประมาทเด้อ เกิดมาเป็นคนชาติเดียวเนาะ สาธุ เจริญพร นี่ความเชื่อของญาติโยมเขา ให้ปัจจัยนี่ เขาว่าผีสิไปซื้อกินทางหน้า มันเป็นไปบ่ได้ บ่เอา อันนี้ให้อาหารนี่ เขาคิดว่าผีสิกินได้ ผีน่ะกินส่วนบุญ บ่ได้กินของแบบนี้เนาะ อันนี้เข้าใจผิด อันนี้คืออวิชชาครอบงำ นี่อาหารสิ่งดีๆทั้งนั้นเลย บังสุกุลให้ อาญาปอ โอ้ อันนี้สิบังสุกุลให้ ขะน้อย เต็มร้อยเนาะ โอ้ อาญาปอ โอวัลติน อันนี้ให้คนเป็นกิน คนตายนะเขากินบ่ได้หรอก เพราะว่าเขากินส่วนบุญแผ่เมตตา อยู่ในฐานะที่จะได้ฮับ เป็นผีเปรตปุถุชน ถึงจะได้ฮับ ถ้าบ่แม่นผีเปรตก็ฮับบ่ได้เนาะ เพราะฉะนั้นอย่าเชื่อเด้อ ญาติโยม ออกจากอวิชชาซะเนาะ จั่งเห็น เอาเปิดจิตเปิดใจเข้าสู่ธรรมพระองค์สัมมาสัมพุทธเจ้า เจ้าสิได้ฮับสิ่งดีๆ เจ้าสิออกจากความทุกข์ เจ้าสิออกจากความมืดมน เจ้าสิออกจากอวิชชาที่เจ้าเข้าใจผิดมาหลายภพหลายชาติแล้ว ถ้าเจ้าเปิดจิตเปิดใจในชาตินี้ เพราะนั้นอย่าประมาทเด้อ สาธุ เหล้าขาว ญาติโยม นี่แหละ ตอนมีชีวิตอยู่ มักกินเหล้ากินเบียร์ เวลาตายไปนะ ก็ซื้อเหล้ามาให้ หนึ่งแพ็ค สองแพ็ค สามแพ็ค ส่ำสิกิน ไผมักเหล้ามา ผีประชาชนเผ่าลาวเทิงเด้อ ได้กินเหล้า นี่ตายมีแฮง เขาซื้อเหล้ามาให้ มื้อนี้มาเอาลูกศิษย์มาฝึกจิตฝึกใจในผีประชา สามองค์ อยู่คนละมุมกันนะ ให้เห็นจิตเห็นใจ ให้เห็นสภาวะที่มันเกิดขึ้น ให้เห็นลม นี่แหละ มาฝึกของจริง ต้องเจอของจริงเนาะ คันไผบ่ฝึกของจริง สิบ่เจอของจริง ของจริงนี่คือประสบการณ์ เพราะฉะนั้นอย่าประมาท เกิดมาชาติเดียวเนาะ อย่าสุติดม่วน อย่าสุติดเหล้า อย่าสุติดเบียร์เด้อญาติโยม เพราะว่าเกิดมาอายุบ่ฮอด 100 ปี เดี๋ยวก็ต้องตายเนาะ ความสุขชั่วคราวอย่าติดเลยเนาะ จงฟังอริยทรัพย์ตัวเองไว้หลายๆ ก่อนตาย เฮาจั่งสิมีหยังติดโตไปเนาะ เพราะว่าอริยทรัพย์นี่จะติดโตเฮาไปทุกภพทุกชาติเด้อญาติโยม อย่าประมาทกับความตาย นี่ตายแล้ว เอาซื้อเหล้ามาให้ก็กินบ่ได้ เพราะว่าดวงวิญญาณมันฉันกินได้เฉพาะส่วนบุญ อันนี้กินได้เฉพาะกายหยาบ เพราะนั้นอย่าเชื่อสิ่งผิดๆ เนาะ ให้เปิดจิตเปิดใจ ยอมรับพระธรรมคำสอนขององค์สัมมาสัมพุทธเจ้า อันนี้เขาเอิ้นหยัง ยาสูบบ่ ไปให้ซักข้าว ซักข้าวเนาะ เยี่ยมเยี่ยมครบ อายุเท่าไหร่แล้วเจ้า อายุเท่าไหร่แล้ว เฮ้ยอะ อายุ 90 แล้ว 90 แล้ว ยังบ่เคยใส่บาตร อันนี้ครั้งแรกในชีวิตญาติโยม ต้องโมทนาบุญนำเด้อ ใส่บาตรครั้งแรกในชีวิตเด้อ ยาสูบบ่ ยาสูบบ่นี่ โอ้ อายุจักปีแล้วนี่โยม อายุจักปีแล้ว 16 ปี มีลูกจักคนแล้ว บ่มีเนาะ สูบยานี่เก่งเนาะ โอ้ ญาติโยม อายุ 16 ปีนี่ สูบยา เคยใส่บาตรอยู่บ่ บ่เคย บ่เคยใส่บาตร บ่เคยเห็นพระ ครั้งแรกในชีวิตที่เห็นพระมาบิณฑบาตเนาะ เออ อ่ะ จักปีเลยเจ้า 9 ปี แซ่บบ่ ญาติโยมอายุ 9 ขวบเท่านั้น สูบ โอ้ สุดยอดเนาะ โอ้ เคยใส่บาตรอยู่บ่ บ่เคยเลยเนาะ บ่เคย โอ้ ญาติโยม อายุปานนี้แล้วยังบ่เคยใส่บาตรจักเทื่อตั้งแต่เกิด อันนี้ครั้งแรกในชีวิต อนุโมทนาบุญนำเพิ่นเด้อญาติโยมเนาะ บางคนก็ใส่ บางคนก็บ่ใส่ เพราะว่าเขาบ่เคย ลำบากนักที่จะตีค่ายให้แตก ให้เขาชินเคย ต้องเฮ็ดไปเรื่อยๆ ต้องมีความเพียรเด้อขะน้อยเด้อ มื้อนี้แกงเห็ดอาเกตเป็นพ่อครัว พร้อมกับเถนจัวน้อย เมื่อวานนี้อาเกตแกงหน่อไม้เนาะ ได้ มื้อนี้แกงเห็ด โอ้ ขอโมทนานำอาเกตเด้อ ญาติโยม ใครอยากได้บุญนำกับอาเกต โมทนาสาธุนำกันเด้อ เฮาทำดีก็ได้ดี ทำชั่วก็ได้ชั่ว กรรมเป็นแดนเกิด กรรมเป็นผู้ติดตาม กรรมที่เป็นที่พึ่งอาศัย เฮาสร้างดีก็ได้ดี เฮาสร้างบาปก็ได้บาป เฮาละบาป เฮาละบาป เฮาหยุดการเฮ็ดบาป แต่บาปนั้นมันบ่ได้หายไป แต่ว่ามันหยุดอยู่การกระทำเฮานั้น หยุดหม่องหั้นแล้วเฮาไป เฮาทำดีก็ด้วยกาย ด้วยวาจา ด้วยใจ ผลบาปบ่มีแล้ว เฮาทำดีนะ เฮาละบาป ละบาปคือการหยุดกระทำบาป หยุดสร้างกรรม กรรมตัวนั้นมันก็หยุดอยู่หั้น มันบ่ไปต่อ บัดนี้เฮาเริ่มต้น เริ่มต้นจากการกระทำความดี ทั้งกาย ทั้งวาจา ทั้งใจ มันก็จะเป็นผลดี จิตใจก็เบาบางตลอด แต่ว่าผลกรรมมันยังอยู่ มันบ่หมดเด้ ทำดีก็ทั้งกาย ทั้งวาจา ทั้งใจ ทำบาปก็ด้วยทั้งกาย ทั้งวาจา ทั้งใจ บ่ต้องไปนับถือผีสางนางไม้ เทวบุตรเทวดามารพรหม นับถือพระอัญญาสีเมตไตร พระพุทธ พระธรรม พระสงฆ์ เป็นสรณะที่พึ่งอันสูงสุด ตัวนี้เป็นทางสว่างแห่งธรรม ไผเข้าสมาธิได้ ผู้นั้นจะพิสูจน์ตัวเองได้ ปัจจตัง ฮู้ด้วยตนเอง เพ่งฌานให้เป็นเข้าฌาน ประกอบด้วยปัญญา ถ้าศรัทธาบ่มีปัญญา มันก็ยังบ่สว่าง แสงสว่างแห่งธรรมนี่ความสุขหาประมาณบ่ได้เลย